السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، فيا عباد الله، فإني أوصيكم وإياي بتقوى الله، فقد قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން، އެކަލާނގެ ޙަޟްރަތުން އެހީއަށް އެދެން، އަދި އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދެން، އަދި އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައިކަމުންނާ ޢަމަލުތަކުގެ ނުބައިކަމުން ރައްކާތެރިކޮށްދެއްވުން އެދި މާތް ﷲ އަށް ދަންނަވަން. މާތް ﷲ ހިދާޔަތު ދައްކަވައިފި އަޅަކު މަގު ފުރައްދާނެ ފަރާތެއް ނުވޭ. އަދި އެމީހެއްގެ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން އެކަލާނގެ މަގު ފުރައްދަވައިފި އަޅަކަށް ތެދު މަގު ދައްކާނެ ފަރާތެއް ވެސް ނުވޭ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ އެއްކައުވަންތަ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުންނަށް ގިނަގުނަ ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭ. މި ޞަލަވާތާއި ސަލާމާއި ބަރަކާތުގަ ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންނަށް ހެޔޮގޮތުގަ ތަބަޢަވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭ. އާމީން. އެއަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުންނަށާ އަހުރެންގެ އަމިއްލަ ނަފްސަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަވޭ، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަ ވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމޭ. މުސްލިމް އަޚުންނޭ، އުފާވެރިކަމާއި ބާއްޖަވެރިކަން ހުރި މާތް ﷲ ގެ ފުއްސެވުމާ އެކަލާނގެ ރަޙްމަތުގެ މައްސަރަށް މަރްޙަބާ ކިޔަން. އީމާންވެ ތިބެ ދަރުމަޔަށް އެދޭ ޙާލު ރަމަޟާން މަހަށް އިސްތިޤްބާލް ކުރުމަށް ގޮވާލަން. އަހަރެމެންގެ ޞާލިޙް ސަލަފުން އެ މަހަށް އިސްތިޤްބާލް ކުރެއްވި. އެބޭކަލުންގެ ޙަޔާތުގަ ރަމަޟާން މަސް ތަކުރާރުވުމަށް އެދިވަޑައިގަތް. އެއީ އެ މަހުގެ ބަރަކާތާ ދަރުމައިގެ ބޮޑުކަމުން، އަޅުކަމާއި ހެޔޮ ޢަމަލުތައް ހުރި ފުރުޞަތުގެ ގިނަކަމުން. ރޯދަޔަށް ފުރިހަމަ އިސްތިޤްބާލް ކުރެވޭނީ، ރޯދަޔަކީ ކޮބައިކަމާ، ރޯދަޔާ ބެހޭ ޢާއްމު ޙުކުމްތައް އެނގިގެން. އެއީ މުސްލިމުންނަށް އެނގުން ލާޒިމް ކަންކަމެއް. ޝަރުޢީ ގޮތުން ރޯދަޔަކީ އެކަމަށް ނިޔަތްގަނެ، ފަޖުރުލީއްސުރެން އިރު އޮއްސިއްޖައުމަށްދާންދެން ކެއުމާއި ބުއިމާއި ރޯދަ ގެއްލޭ އެންމެހާ ކަންކަމުން ދުރުހެލިވެގެން ހުރުން. މީގެ އިތުރަށް ރޯދަވެރިޔާ އޭނާގެ ދުލާ އެހެނިހެން ގުނަވަންތައް މުންކަރާތްތަކުން އެއްކިބާ ކުރަން ޖެހޭނެ. އެއީ ދޮގު ހެދުމާ އުރެދުމުގެ ޢަމަލުތަކަށް އަރައިގަންނަ މީހާ ނުކައި ނުބޮއި ހުރިކަމުގަ ވިޔަސް، އެތަން އެތައް ސަވާބަކުން އޭނާ މަޙްރޫމްވާތީ. އޭނާ ކުރާ ރޭ އަޅުކަން ވެސް ހަމަ އެފަދަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، رب صائم ليس له من صيامه إلا الجوع، ورب قائم ليس له من قيامه إلا السهر. މާނައީ، ރޯދަޔަށް ހުރުމުން ހައިހޫނުކަން ފިޔަވާ އެހެން ކަމެއް ނުލިބޭ ކިތައް ކިތައް ރޯދަވެރިން ވޭ ހެއްޔޭ؟ އަދި ރޭ އަޅުކަން ކުރުމުން ނިދި ނަގާލުމާއި ހޭލާ ހުރުން ފިޔަވާ އެހެން ކަމެއް ނުލިބޭ ކިތައް ކިތައް މީހުން ވޭ ހެއްޔޭ؟ މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހަކީ އީމާންކަމާއި ތަޤްވާވެރިކަމުގެ މަސް، މަތިވެރި އަޚްލާޤާ ތަރްބިޔަތުގެ މަސް، ކެތްތެރިކަމާ އޯގާވެރިކަމުގެ މަސް. ރޯދަޔަކީ އިޚްލާޞްތެރިކަމާ އަމާނާތްތެރިކަން ދަސްކޮށްދޭ އަޅުކަމެއް. ރޯދަވެރިޔާގެ ރޯދަޔަކީ އަޅާއާއި އޭނާގެ ވެރިރަސްކަލާނގެޔާ ދެމެދު އޮންނަ ބޮޑު ސިއްރެއް. ދެއްކުންތެރިކަމެއް ނެތި، އިޚްލާޞްތެރިވެ ހުރެ ހިފާ ރޯދަޔަކީ ހުރިހާ މާނައެއްގަ ތަޤްވާވެރިކަމާއި އިޙްސާންތެރިކަން އެކުލެވިގެންވާ އަޅުކަމެއް. އެހެނިހެން އަޅުކަންތަކާ އަޅާ ބަލާއިރު، ރޯދައިގެ ސަވާބު އެހާ ބޮޑީ އެހެންވެގެން. ރޯދައިގެ މަތިވެރިކަން ހާމަކުރައްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މާނައީ، އީމާންކަންމަތީ ހުރެ ސަވާބަށް އެދޭ ޙާލު، ރަމަޟާން މަހު ރޯދަ ހިފައިފި މީހާގެ އިސްވެދިޔަ ފާފަތައް މާތް ﷲ ފުއްސަވާ ހުއްޓޭ. މުސްލިމް އަޚުންނޭ، ކުރިއަށް އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް ކަމަށް ވުމުން، ފަރުޟު ރޯދަޔާ ބެހޭ މުހިއްމު ބައެއް ޙުކުމްތައް ދެނެގަތުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. މިގޮތުން ދަންނަވަން، ރަމަޟާން މަސް ވަންނަ ހިނދު ހެޔޮ ޞިއްޙަތުގަ ރަށުގަ ޤާއިމުވެ ހުރެއްޖެ މީހާ ރޯދަ ހިފުން ވާޖިބުވެގެންވޭ. ދަތުރެއްގެ މަތީގަވާ މީހާ ފަހުން ޤަޟާ ކުރުމަށް ރޯދަ ދޫކޮށްލުމުގެ އިޚްތިޔާރު ލިބިގެންވޭ. ބަލިމީހާ ބަލިން ރަނގަޅުވެއްޖައުމަށް ދާންދެން ރޯދަ ދޫކޮށްލަން ހުއްދަވޭ. ދާއިމީ ބަލިކަމެއް ތަޙައްމަލް ކުރަމުންދާ މީހާ ނުވަތަ ބަލި ފަސޭހަވާނޭ ކަމުގެ އުއްމީދެއް ނެތް މީހާ ކޮންމެ ދުވަހަކަށް މިސްކީނަކަށް ކާންދިނުން ހުރި. މުސްކުޅި ބަލީގެ ސަބަބުން ރޯދަ ނުހިފޭ މީހާ ވެސް ކޮންމެ ދުވަހަކަށް މިސްކީނަކަށް ކާންދިނުން ހުރި. މުސްކުޅިޔަކު ކަމުގަ ވިޔަސް، ޒުވާނަކު ކަމުގަ ވިޔަސް، ހަމަ ބުއްދި ނުވާ މީހުންގެ މައްޗަށް ރޯދަ ހިފުން ވާޖިބުވެގެނެއް ނުވޭ. މުސްލިމް އަޚުންނޭ، ރޯދަވެރިޔާ ކެއިން ބުއިމުން ރޯދަ ގެއްލޭ ފަދައިން، ހަށިގަނޑަށް ހަކަތަ ލިއްބައިދޭ އިންޖެކްޝަން ޖެހުމާ، ޑަޔަލިސިސް ހެދުމުން ވެސް ރޯދަ ގެއްލޭނެ. ޙައިޟުވެރިންނާ ނިފާސްވެރިން ފަދައިން އެފަދަ ބަލިމީހުންގެ ރޯދަތައް ފަހުން ޤަޟާ ކުރާނެ. ރޯދަ ހިފުމުގެ ސަބަބުން ވަރު ދެރަވެ އޭނާޔާއި ދަރިފުޅަށް ގެއްލުމެއް ލިބިދާނެ ޙާލަތްތަކުގައިވާ މާބަނޑު މީހުންނާ ކިރުމައިންނަށް ރޯދަ ދޫކޮށްލުން ހުއްދަ. މިފަދަ މީހުން ވެސް ދޫކޮށްލި ރޯދަ ފަހުން ޤަޟާ ކުރާނެ. ބަލިމީހުންނަށް އެމީހުންގެ ޝަރުޢީ ޢުޛުރު ދެމިއޮތްހާ ހިނދަކު ފާއިތުވީ ރޯދަ ފަސްކުރެވޭނެ. އެފަދަ މީހުން އެމީހުންގެ ކިބައިން ޢުޛުރު ނެތިދިއުމުން އެ ރޯދަތައް އަވަހަށް ޤަޟާ ކުރަންވާނެ. ޝަރުޢީ ޢުޛުރެއް ނެތި ރޯދަމަހު ގަސްތުގަ ރޯދައެއް ދޫކޮށްފި މީހާ ދަންނާށޭ، އެމީހާ އެކުރީ ބޮޑުވެގެންވާ ފާފައެއް. އެމީހަކަށް އޮތީ އެކަމުން ތައުބާވުމާއެކު އެ ރޯދަ ޤަޟާކުރުން. އަދި ތިމާގެ އަނބިމީހާޔާ ރޯދަމަހު ދުވާލު އެއްދާން ކޮށްފި މީހާގެ މައްޗަށް އޮތީ އެކަމުގެ ކައްފާރާ ދިނުން. އެއީ އެގޮތަށް ދޫކޮށްލި ކޮންމެ ރޯދަޔަކަށް އަޅަކު މިނިވަން ކުރުން. އެކަމުގެ ކުޅަދާނަކަން އޭނާޔަށް ލިބިގެން ނުވާނަމަ، އެމީހަކަށް އޮތީ ދޫކޮށްލި ކޮންމެ ރޯދަޔަކަށް ވިދިވިދިގެން 2 މަސް ދުވަހު ރޯދަ ހިފުން. އެކަމުގެ ކުޅަދާނަކަން ވެސް އޭނާޔަށް ލިބިގެން ނުވާނަމަ، އެމީހަކަށް އޮތީ ދޫކޮށްލި ކޮންމެ ރޯދަޔަކަށް 60 މިސްކީނުންނަށް ކާންދިނުން. މުސްލިމް އަޚުންނޭވެ! ރަމަޟާން މަހުގެ ވަގުތުތައް ބޭކާރު ނުކުރާށޭ. އެ މަހުގެ ރޭތައް އިޙްޔާ ކުރާށޭ. މާތް ﷲ އަށް ތަޤްވާވެރިވާ އަޅުން ރޭގަނޑުގެ ވަގުތުތައް ހޭދަކުރާ ގޮތާ މެދު ތިޔަބައިމީހުން ވިސްނާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون. މާނައީ، އެއުރެން ނިދާ އުޅެނީ ރޭގަނޑުން ވަރަށް މަދު ވަގުތުކޮޅެއްގައޭ، އަދި އެއުރެން ހާރުދަމުގާ ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރެތޭ. މީ މާތް ﷲ އަށް ތަޤްވާވެރިވާ އަޅުންގެ ޢަމަލުތައް ހުންނާންވީ ގޮތް. ތިޔަބައިމީހުންނަށް ވީ ވަރަކުން ރަމަޟާން މަހު ފަރުޟު ނަމާދުގެ އިތުރަށް ތަރާވީޙު ނަމާދަށް ވަގުތު ހުސްކުރާށޭ. އެހެނީ އިމާމާއެކު އޭނާ ނިމެންދެން ރޭ އަޅުކަމުގާ ބައިވެރިވާ މީހާޔަށް މުޅި ރޭ އަޅުކަން ކުރުމުގެ ސަވާބު ލިބޭ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من قام مع الإمام حتى ينصرف كتب له قيام ليلة. މާނައީ، އިމާމާ ނިމެންދެން އިމާމާއާ އެކު ރޭ އަޅުކަމުގާ ދެމި ހުރެއްޖެ މީހަކަށް މުޅި ރޭ އަޅުކަން ކުރުމުގެ ސަވާބު ލިޔުއްވޭ ހުއްޓޭ. ރަމަޟާން މަހަކީ ރޭ އަޅުކަން ކުރަން މޮޅު އިތުރު މަހެއް. އެހެނީ އެ ރެއެއްގާ ސަވާބާއި ދަރުމަ 1000 މައްސަރަށްވުރެ މަތިވެރި ލައިލަތުލް ޤަދްރި ހިމެނެނީ އެ މަހުގަ. އެރޭ ލިބޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. ވަކިން ޚާއްޞަކޮށް ޒުވާނުން ރަމަޟާން މަހުގެ ހެޔޮކަމާއި ބަރަކާތް ޙާޞިލް ކުރުމަށް ޢަޒުމު ކަނޑައަޅާށޭ. ރަމަޟާން މަހުގެ ވަގުތުތައް ކުޅިވަރާއި މަޖަލުގަ ހޭދަނުކުރާށޭ. ނަމާދު ޤާއިމު ކުރުމަށް ފަރުވާތެރިވާށޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އަޅަމެންނީ ރަމަޟާން މަހުގެ ހެޔޮކަމާއި ބަރަކާތް ޙާޞިލް ކުރުމަށް ގަދައަޅާ މަސައްކަތްކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم إنه كان غفارا. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله وسلم وبارك عليه وعلى آله وأصحابه والتابعين والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا أيها الناس، اتقوا الله تعالى حق التقوى، فقد قال الله تعالى: واتقوا الله واعلموا أن الله مع المتقين. އެންމެހާ ޙަމްދު ޘަނާޔާއި ތަޢުރީފް ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެޔަށް ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ މާތް ﷲ ގެ އަޅާ ކަމަށާއި ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، ޤިޔާމަތާ ހަމަޔަށް އެ ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވިހާ ބަޔަކަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވާނދޭވެ. އެޔަށްފަހު ދަންނާށޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ އާޔަތެއްގެ މާނައިގައިވޭ، އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ، ހަމަކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތަޤްވާވެރިންނާ އެކުގައިކަން ތިޔަބައިމީހުން ދަންނާށޭ. މުސްލިމް އަޚުންނޭވެ! ފަރުޟުތައް އަދާކުރުމަށްފަހު، ގޭތެރޭގަ ކުރާން ހުންނަ މަސައްކަތުގަ އެހީތެރިވާށޭ. ވަކިން ޚާއްޞަކޮށް، ރޯދަމަހު ވަކި ބަޔަކަށް ގޭތެރޭގެ މަސައްކަތްތައް ދޫކޮށްލާ، ތިމާ އަޅުކަމުގަ ވަގުތު ހޭދަކުރުމަކީ ދީނުގަ އޮތް ގޮތެއް ނޫން. ގިނަގުނަ ދަރުމަ ހުރީ އެކަކު އަނެކަކަށް އެހީވުމުގަ. މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. މާނައީ، އަދި ހެޔޮ ކަންތައް ކުޅައުމާ ތަޤްވާވެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރިވާށޭ. އަދި ފާފަވެރިވުމާ ޢަދާވަތްތެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރި ނުވާށޭ. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހަކީ ހެޔޮކަމާއި ބަރަކާތާއި ފާފަ ފުއްސެވުމުގެ މޫސުން. މުސްލިމް މުޖްތަމަޢުތަކުގަ ރަމަޟާން މަހުގެ މަތިވެރިކަމާއި މާތްކަން ދަމަހައްޓަން ޖެހޭނެ. ވަކިން ޚާއްޞަކޮށް މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ފަތުރުވެރިންނަށް ޚިދުމަތްދޭ ފަރާތްތަކުން މިކަމަށް ސަމާލުކަން ދޭން ޖެހޭ. މިގޮތުން ހާމަކަން ބޮޑު ގޮތުގަ ރޯދަމަހުގެ ދުވާލު މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ރެސްޓޯރެންޓު ފަދަ ތަންތަން ހުޅުވައިގެން އާންމުންގެ ކުރިމަތީގަ ކެއިން ބުއިމުގެ ޚިދުމަތް ދިނުމަކީ ހުއްދަވާނެ ކަމެއް ނޫން. މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މިފަދަ ޚިދުމަތެއް ފަތުރުވެރިންނަށް ފޯރުކޮށްދޭ ފަރާތްތަކުން އެ ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ ޚާއްޞަ އިންތިޒާމުތަކެއް ހަމަޖެއްސިދާނެ. ޝަރުޢީ ޢުޛުރަކާ ހުރެ ރޯދަ ދޫކޮށްލާ ޢުޛުރުވެރިން ވެސް ރޯދަމަހުގެ ޙުރުމަތް ދަމަހައްޓަން ވާނެ. މުސްލިމް އަޚުންނޭ، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ދުޢާ ކުރާށޭ. މީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފަވާ ކަމެއް. އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަ ގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދުގެފާނަށް ޞަލަވާތާއި ސަލާމާއި ބަރަކާތް ލައްވަންދޭ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނާ، އަޞްޙާބު ބޭކަލުންނާ، ތާބިޢީ ބޭކަލުންނާ، ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވިހާ ބަޔަކު މި ޞަލަވާތާއި ސަލާމާއި ބަރަކާތުގަ ޝާމިލް ކުރައްވާންދޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ ފުއްސެވުމާއި ރުއްސެވުމުން ފުރިގެންވާ ރަމަޟާން މަސް ހެޔޮ ގޮތުގަ ހޭދަކޮށް، އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގެންވާ ގޮތުގަ ރޯދަ ހިފުމުގެ ތައުފީޤު އަޅަމެންނަށް ދެއްވާންދޭ. އާމީން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަން މިންވަރު ކުރައްވާންދޭ. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާންދޭ. އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާންދޭ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް ދެއްވާންދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަން މަތީ ދަމަހައްޓަވާންދޭ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގު ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާއި ނަޞްރާއި ތައުފީޤު ދެއްވާންދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނަށް ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭ. ދުނިޔޭގަ ވެސް ހެޔޮކަން، އާޚިރަތުގަ ވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާންދޭ. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، وانصر عبادك الموحدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا، سووا صفوفكم فإن تسوية الصف من تمام الصلاة. ސަފްތައް ސީދާކޮށް ތަރުތީބު ކޮށްލައްވާ، ހުސްއަނދަން ފުރާލައްވާ. މިސްކިތުން ބޭރުގަ ހެދިގެންދާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެންދާނެ ގޮތަށް ތެދަށް ޤިބްލަޔަށް ސީދާވާ ގޮތަށް ތަރުތީބު ކުރަމުން ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله، إنه يعلم الجهر وما يخفى، ونيسرك لليسرى، فذكر إن نفعت الذكرى، سيذكر من يخشى، ويتجنبها الأشقى، الذي يصلى النار الكبرى، ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى، وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا، والآخرة خير وأبقى. إن هذا لفي الصحف الأولى، صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية. ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية. فيها عين جارية. فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام علينا وعلى الصالحين. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. أستغفر الله، أستغفر الله، أستغفر الله. اللهم السلام منك السلام، تباركت يا ذا الجلال والإكرام. اللهم لا مانع لما أعطيت ولا معطي ولا ينفع ذا الجد ولا حول ولا قوة إلا بالله. لا إله إلا الله وحده لا شريك له. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ ދަންނަވަން، ދިވެހި